오늘 소개할 난로는 창고 건물에 설치한 스테인레스 Y형 난로입니다. 난로 전체가 스테인레스로 만들어진 주문 제작된 난로인데 위 철판에서 지인, 가족들과 고기를 구워 먹기 안성맞춤입니다. 먼저 난로 자리를 잡아준 뒤 레이저를 이용해 연도가 나갈 자리도 꼼꼼하게 작업해줍니다. 판넬 지붕을 뚫어주고 내화 방지제인 세라크홀을 꼼꼼하게 채워줍니다. 연도를 설치하고 내열 실리콘으로 꼼꼼하게 마무리합니다. 더욱 꼼꼼한 작업을 위해서 스테인레스 박스로 한 번 더 빗물 등이 들어오지 않도록 작업해 주었습니다. 역풍 방지기까지 잘 설치되었습니다. 날씨가 참 좋아 지붕에서 보이는 풍경이 예뻤어요. 설치가 완료된 모습입니다. 고기 기름이 잘 빠지도록 철판에 구멍을 뚫어드렸어요. 오늘도 고객님이 너무나 만족하신 난로 설치였습니다. 구독, 좋아요, 알림 설정을 해두시면 전주일 진종합상사의 새로운 영상들을 빠르게 보실 수 있습니다.